तो है गैस, वेलकम बैक टू माय चैनल। आप सभी को मेरे चैनल में फिर से स्वागत है। तो मैं आज आप लोगों को ले चलता हूँ फिर से तारालांगसो। तो मैं आज अपना लोगों को तारालांगसो लई जाम, जो निकी गोल्डेन जुबली हुई है। तो गोल्डेन जुबलीत कि मैंने धुनिया के डिपार्टमेंटल एग्जिबिशन हुई है। तो सही एग्जिबिशन आमार हेंडलूम डिपार्टमेंटर पर बहुत धुनिया के एग्जिबिशन हुई है। সেই এক্সিবিশনখিনি আপোনালোকক দেখাবলৈ লৈছোঁ। তো আপোনালোকে চাই থাকিব, যদি চেনেলটো ভাল পায় তেতিয়াহ'লে আপোনালোকে সাবস্ক্রাইব কৰিব, বলক ভিডিঅটো চাই লওক। হেণ্ডলুম, ৱাও, দ্য হেণ্ডলুম ডিপাৰ্টমেণ্টত যাম আমি। দ্য হেণ্ডলুম ডিপাৰ্টমেণ্টত কি কি আছে, ইয়াত কাপোৰ পোৱা যাব। পুৰা মেচিন নেকি, জেকাৰ মেচিন, কাপোৰ হেণ্ডলুম, কি কি কাপোৰ আছে বাইদেউ ইয়াত? বহুত আছে ন, এৰি জেকেট, মানে তার লাঞ্চত হোল কম্পাউন্ডত সবচেয়ে কম দাম ইয়াতে পাব, ইয়াতে মানে সবতকে কম দামত। মানে নিজে শুনিবা, সূতা ডাই করা আছে, চলো সব নেচারাল ডাই হয়। যদি আমার মহিলা করে যদি কাপড় বনায় নিজে ডাই করে কালার ওলায়, পেঁয়াজ বাকলি করে এইবিল সেট পাব। আচ্ছা, পেঁয়াজ এইটো মেহেন্দি, মেহেন্দি মেহেন্দি গছৰ পৰা পাত হালধি পাউডাৰ এইবিলাক কালাৰ বনোৱা হয়। মানে আপুনি ইয়াত যদি আহিলে মানে সব নেচারাল কালার যদি ইউজ ব্যবহার করা হয়, কেমিক্যাল ইউজ করা নহয়। প্রসেসটো তাতে আছে না? মানে পাতা একটা প্রসেস করি।
Iya, hoise handloom department. Ini gan lokalnya kan tuh.